వెల్కమ్ టు ఐబీటీవీ. నెల్లూరు జిల్లా దుత్తలూరు మండలం బైరవరంలో విషాదం నెలకొంది. గ్రామానికి చెందిన అంగన్వాడీ కార్యకర్త దాసరి జయమ్మ గుండెపోటుతో మృతి చెందారు. అయితే ఆమె కుమారుడు 10వ తరగతి పబ్లిక్ పరీక్షలు రాస్తున్న నేపథ్యంలో కుటుంబ సభ్యులు ఈ విషయం వెంటనే తెలియజేయకుండా దాచిపెట్టారు. జయమ్మ కుమారుడు రామకృష్ణ వింజమూరు మండలం గుండెమడకల జిల్లా పరిషత్ హైస్కూల్లో 10వ తరగతి చదువుతున్నారు. పబ్లిక్ పరీక్షలు బాగా రాయాలని తల్లి చెప్పిన మాటలు చివరి మాటలు అవుతున్నాయని అతను ఊహించలేదు. మంచి పని చేసింది కూడా అప్పుడు తెలియదు అప్పుడు మమ్మల్ని తెలుసు ఎవరు ఏమో చెప్పలేదు మాకు నాకు ఆయన తప్పు తెలుసు